캥거루한테 뒤로 걸어보라고 하면 어떻게 될까요? 놀랍게도 캥거루는 물리적으로 뒤로 걸을 수 없습니다. 이 때문에 호주 국장에까지 들어간 특별한 이유가 있거든요. 껑충껑충 자유자재로 뛰어다니는 캥거루가 뒤로는 한 발자국도 못 간다니, 혹시 캥거루 보신 적 있으시죠? 우리는 당연하게도 앞으로만 뛰어다니는 모습을 보셨을 텐데요. 과학자들이 밝혀낸 놀라운 이유는 캥거루의 발이 너무 길고 꼬리가 워낙 커서 뒤로 움직이는 것이 물리적으로 불가능해요. 거대한 꼬리는 앞으로 뛸 때 균형을 잡아주지만 뒤로 갈 때는 오히려 방해가 되거든요. 마치 자전거를 뒤로 타려는 것과 같은 이치죠. 더 신기한 사실, 에뮤라는 새도 똑같이 뒤로 걸을 수 없어요. 그래서 호주는 이 두 동물을 국장에 넣었답니다. 언제나 앞으로만 전진하는 나라라는 의미를 담아서요. 정말 멋진 상징 아닌가요? 앞으로만 갈 수 있는 캥거루와 에뮤, 자연이 만든 완벽한 전진 머신이네요. 신기하셨다면 좋아요와 구독 부탁드리며 앞으로 더 놀라운 동물 이야기로 또 만나요.